야 이게 뭐야? 야 너 뭐야? 너 진짜 어떻게 된 거야 이게? 야, 이게 뭐야 이게? 충격적이야. 너 거울 한번 봐봐 지금. 너가 지금 어떤지. 너무 이쁘고 잘생겼잖아. 이런 반칙이지. 너 왜 이렇게 태어났어? 누가 이렇게 이쁘고 멋지고 사랑스럽게 태어나래? 아름다움이라는 단어가 널 보고 만들어진 단어가 아닐까? 아 진짜 나는 합리적인 의심을 할 수밖에 없어. 널 보면 그렇다고. 근데 그런 당신이 지금 난 할 수 없어. 난 못났어. 난 거지 같아. 못생겼어. 안 되는 존재야. 이렇게 생각하고 있다는 게 나는 이해가 안 돼. 빨리 거울 봐. 얼굴 카페 해야지. 얼굴 카페 하려면 어떻게 해야 돼? 내 일상과 삶을 힘차고 희망차게 긍정적으로 나아가야지. 할 수 있어. 가능해. 난 계속 네가 이 세상에 존재했으면 좋겠어. 부탁이야. 사랑한다. 그럼 안녕.